나는 아직도 아침마다 물을 끓일 때 컵을 2개 꺼낼 뻔한다. 혼자 산 지도 오래됐고, 이제는 충분히 익숙해졌다고 생각했는데, 아직도 이런 순간들이 남아있다. 컵 하나를 다시 제자리에 넣으며 나는 가끔 생각한다. 사람은 사랑을 끝내는데 성공해도 습관까지 정리하진 못하는구나. 10년이 흘렀다. 그 사람과 헤어진 지 정확히 10년. 처음 몇 년은 견디기 힘들었다. 길을 걷다가도 뒷모습만 비슷해도 심장이 뛰었고 우산을 쓸 때마다 그날이 생각났다. 하지만 시간은 정말 많은 걸 바꿔놓았다. 이제는 그를 생각해도 가슴이 미어지지 않는다. 대신 조용한 그리움이 남았다. 마치 오래된 사진을 보는 것처럼. 나는 혼자 살았다. 결혼은 하지 않았다. 정확히 말하면 할 수 없었다. 누군가 소개를 해주거나 관심을 보이는 사람이 없었던 건 아니다. 하지만 매번 거절했다. 이유를 묻는 사람들에게 나는 말했다. 아직 준비가 안 됐어요. 그 말은 거짓이 아니었다. 준비가 안 된 게 맞았다. 다만 언제쯤 준비가 될지는 나도 몰랐다. 그날도 그런 평범한 하루였다. 병원에 갈 일은 없었지만 검진 예약을 미뤄둔 게 마음에 걸려 아침 일찍 집을 나섰다. 요즘 들어 건강이 신경 쓰이기 시작했다. 30을 넘기고 나니 몸이 예전 같지 않았다. 피곤이 쉽게 풀리지 않고 계단을 오르면 숨이 찼다. 병원은 생각보다 한산했다. 평일 아침이라 그런지 대기실에는 사람이 많지 않았다. 나는 번호표를 뽑고 플라스틱 의자에 앉았다. 대기실은 조용했고 나는 번호표를 들고 앉아 내 이름이 불리기를 기다렸다. 스마트폰을 꺼내 뉴스를 보려다가 그냥 화면을 껐다. 요즘 뉴스를 봐도 머릿속에 남는 게 없었다. 그저 시간을 때우기 위한 행동일 뿐이었다. 대신 창밖을 봤다. 비가 올 것 같은 하늘이었다. 잿빛 구름이 낮게 깔려 있었고 바람에 나뭇가지가 흔들렸다. 비. 그 단어만으로도 자동으로 떠오르는 사람이 있었다. 그때 이상하게 시선이 멈췄다. 누군가를 확인하려고 본 건 아니었다. 그저 자꾸 눈이 가는 방향이 있었을 뿐이다. 복도 끝에 서 있는 사람. 등을 보고 있었지만 알 수 있었다. 아니, 알 수 있다고 믿고 싶었다. 그리고 나는 알았다. 그 사람이라는 걸. 생각보다 놀라지 않았다. 심장이 뛰지도 않았고 손이 떨리지도 않았다. 다만 정말 다시 보게 되는구나 그 정도였다. 그는 예전보다 조금 더 말라 있었고 머리에는 흰 것이 섞여 있었다. 셔츠 소매가 조금 헐렁해 보였고 어깨가 예전보다 더 처져 보였다. 세월이 그를 바꿔놓았지만 그런데도 딱 한눈에 알아볼 수 있었다. 사랑했던 사람은 시간이 지나도 설명 없이 알아보게 되는 것 같다. 그도 나를 알아봤다. 우리 눈이 마주쳤을 때 그의 표정이 잠깐 멈췄다. 놀람도 당황도 아닌 그냥 멈춤이었다. 몇 초가 지났을까? 그가 천천히 다가왔다. 우리는 아주 잠깐 서로를 바라보다가 그가 먼저 말했다. 오랜만이에요. 그 말투가 기억 속에 있던 그대로라 나는 잠시 대답을 늦췄다. 네, 정말 오랜만이에요. 잘 지냈냐는 말은 굳이 묻지 않았다. 잘 지냈을 리 없다는 걸 서로 알고 있었기 때문이다. 여기 앉아도 될까요? 그가 물었다. 나는 고개를 끄덕였다. 우리는 나란히 앉았다. 예전엔 이 정도 거리에 앉으면 괜히 손이 닿을까 신경 썼는데 지금은 그럴 필요가 없었다. 10년이라는 시간이 그 거리를 만들어 놓았다. 여긴 왜 오셨어요? 그가 물었다. 정기검진이요. 저도요. 그는 번호표를 내려다봤고 나는 바닥을 봤다. 침묵이 흘렀다. 불편하지 않았다.
오히려 이 정도 침묵을 견딜 수 있는 사이라는 게 조금 이상하게 느껴졌다. 요즘은 어떻게 지내세요? 그가 조심스럽게 물었다. 그냥 평범하게요. 일하고 집에 가고 그런 일상이요. 저도 비슷해요. 우리는 또 침묵했다. 말할 게 너무 많은데 동시에 아무것도 말할 수 없었다. 10년 동안의 공백을 어디서부터 채워야 할지 알 수 없었다. 나는 그에게 묻고 싶은 게 많았다. 왜 연락하지 않았는지, 그동안 어떻게 살았는지, 정말 한 번도 후회하지 않았는지. 하지만 아무것도 묻지 않았다. 그 질문들은 이미 너무 늦었고 대답을 들어도 돌아갈 수 없다는 걸 알고 있었기 때문이다. 대신 나는 다른 걸 물었다. 가족분들은 괜찮으세요? 그의 표정이 조금 어두워졌다. 어머니는 요양원에 계세요. 건강이 많이 안 좋아지셔서. 동생은요? 결혼했어요. 작년에. 축하드려요. 고맙습니다. 그는 작게 웃었다. 제 몫까지 행복하게 살더라고요. 그 말에 담긴 의미를 나는 알 수 있었다. 결혼은 내가 먼저 입을 열었다가 말을 흐렸다. 그는 잠시 생각하다가 고개를 저었다. 못했어요. 이상하게 그 말이 아프지 않았다. 오히려 조금 안심이 됐다. 저도요. 나는 그렇게 말했다. 그는 내 말을 곱씹는 듯 했다. 왜요? 그가 물었다. 나는 솔직하게 대답했다. 할 수가 없었어요. 누군가를 만나도 자꾸 비교하게 되더라고요. 누구랑요? 나는 그를 바라봤다. 당신이랑요. 그는 아무 말도 하지 못했다. 가끔은 그때 왜 그렇게 쉽게 놓아줬을까 스스로에게 묻곤 했어요. 그는 아무 말도 하지 않았다. 붙잡았어야 했나, 더 싸웠어야 했나, 울면서라도 매달렸어야 했나. 나는 한숨을 쉬었다. 그런데요, 내가 말을 이었다. 이 나이가 되니까 알겠더라고요. 나는 그를 바라봤다. 붙잡았으면 우린 서로를 미워했을 거예요. 그는 작게 고개를 끄덕였다. 맞아요. 사랑이 의무가 되고 희생이 원망이 됐을 거예요. 그땐 사랑이 부족해서가 아니라 서로의 삶을 감당할 자신이 없었던 것 같아요. 나는 웃었다. 그걸 이제야 인정하네요. 그도 따라 웃었다. 그 웃음이 낯설지 않았다. 그래도 내가 말했다. 후회는 안 해요. 정말요? 네. 힘들긴 했지만 우리 서로를 망가뜨리지 않았잖아요. 그는 고개를 끄덕였다. 그게 우리가 할 수 있는 최선이었던 것 같아요. 우리는 또 침묵했다. 하지만 이번 침묵은 달랐다. 조금 더 편안했다. 이상하네요. 그가 말했다. 뭐가요? 이렇게 만나서 이야기하고 있는 게 정말 그러네요. 꿈인 것 같기도 하고. 나는 웃었다. 꿈이라면 좀 더 극적이었을 것 같은데요. 그러게요. 그의 번호가 불렸다. 전광판에 그의 번호가 깜빡이며 떴다. 그가 일어섰다. 먼저 들어갈게요. 네. 그는 몇 걸음 가다가 돌아섰다. 그동안 잘 버텨줘서 고마워요. 그 말에 나는 아무 대답도 하지 못했다. 목이 메었다. 울 것 같았다. 하지만 참았다. 그리고 겨우 말했다. 당신도. 그가 진료실로 들어가고 나는 혼자 남았다. 그 순간 이상하게도 눈물이 나지 않았다. 예전엔 그를 떠올리기만 해도 눈물이 먼저 났는데 지금은 그러지 않았다. 아마 슬픔이 사라진 게 아니라 자리를 바꾼 것 같았다. 조금 더 깊은 곳으로. 이제는 아프지 않고 그냥 그리운 자리. 나는 창밖을 봤다. 비가 내리기 시작했다. 빗방울이 창문을 타고 흘러내렸다. 역시 비가 오네. 나는 혼잣말을 했다. 내 차례가 되어 진료를 받고 나왔을 때
대기실에 그는 없었다. 이미 진료를 마치고 나간 모양이었다. 나는 약간 실망했다. 인사라도 한 번 더 하고 싶었는데 처방전을 받아들고 1층으로 내려갔다. 약국에서 약을 받고 병원 밖으로 나왔을 때 비가 내리고 있었다. 생각보다 세게 내리고 있었다. 나는 잠시 망설이다가 입구 앞에 섰다. 우산이 없었다. 택시를 부를까 고민하며 폰을 꺼내려는데 그때 그가 보였다. 우산 하나를 들고 서 있었다. 마치 나를 기다리고 있었다는 듯이. 우리 눈이 마주쳤다. 그가 천천히 다가왔다. 같이 쓰실래요? 그가 물었다. 그 말이 너무나 익숙해서 나는 웃음이 나왔다. 그러죠. 우리는 우산 아래로 들어갔다. 비가 생각보다 세게 내려 서로 조금 더 가까워졌다. 예전 같았으면 심장이 먼저 반응했을 거리였다. 하지만 지금은 그저 따뜻했다. 우리는 천천히 걸었다. 말은 많지 않았다. 굳이 나눌 필요가 없었다. 빗소리가 우산을 두드리는 소리가 전부였다. 기억나요? 그가 물었다. 뭐가요? 우리 처음 만났을 때도 이랬잖아요. 나는 고개를 끄덕였다. 기억하죠. 비 오는 날 우산 하나. 그때도 제가 먼저 말 걸었죠. 네. 같이 쓰실래요? 라고. 우리는 웃었다. 그땐 몰랐어요. 그가 말했다. 그 한마디가 이렇게까지 이어질 줄. 저도요. 가끔 내가 말했다. 다시 만나면 뭐라고 말해야 할지 생각해 본 적 있어요. 뭐라고요? 미안하다고도 아니고 그립다고도 아니고. 나는 잠시 멈췄다. 그래도 잘 살았다고 말해주고 싶었어요. 그는 조용히 웃었다. 그 말이면 충분해요. 정말요? 네. 그 말만으로도 다 용서를 받은 것 같아요. 용서요? 뭘 용서해요? 혼자 결정했던 것, 일방적으로 놓아준 것, 그 모든 것들. 나는 고개를 저었다. 그건 용서받을 일이 아니에요. 당신이 할 수 있는 최선이었으니까. 횡단보도 앞에서 우리는 멈췄다. 신호를 기다리며 나는 말했다. 아직도요. 네. 아직도 당신을 사랑해요. 그 말은 고백이 아니었다. 붙잡지도 기대하지도 않는 말이었다. 그저 사실을 말하는 것뿐이었다. 그는 놀라지 않았다. 저도요. 그는 아주 담담하게 말했다. 하지만 이제는 알아요. 뭘요? 사랑한다고 해서 꼭 함께해야 하는 건 아니라는 걸. 나는 고개를 끄덕였다. 맞아요. 그게 어른이 되는 거겠죠. 신호가 바뀌었다. 우리는 길을 건넜고 자연스럽게 서로 다른 방향에 섰다. 오늘 그가 말했다. 만나서 다행이에요. 저도요. 이제는 그가 말했다. 정말 괜찮을 것 같아요. 나는 고개를 끄덕였다. 그때의 선택이 틀리지 않았다는 걸 오늘 확인했으니까요. 그는 미소를 지었다. 네. 우리 잘한 거예요. 그럼. 네. 안녕히 가세요. 당신도요. 우리는 돌아서서 걸어갔다. 뒤돌아보지 않았다. 뒤돌아볼 필요가 없었다. 이미 할 말은 다 했고 확인할 건 다 확인했으니까. 비는 여전히 내리고 있었지만 이상하게 마음은 젖지 않았다. 나는 몇 걸음 걷다가 문득 멈춰섰다. 그리고 작게 중얼거렸다. 고마웠어요. 정말로. 그 말은 바람에 실려 어딘가로 날아갔다. 아마 그에게는 들리지 않았을 것이다. 하지만 괜찮았다. 말하는 것만으로도 충분했으니까. 집으로 돌아오는 길에 나는 생각했다. 사랑은 다시 시작되지 않아도 끝났다고 말할 필요는 없다는 걸 그날에서야 알게 됐다. 어떤 사랑은 끝나도 계속되고 어떤 사람은 떠나도 머무른다. 그리고 그것으로 충분했다.
집에 도착해서 문을 열고 들어갔다. 습관적으로 컵을 2개 꺼내려다가 멈췄다. 그리고 웃었다. 이제 그만 놓아줄 시간이야. 나는 컵 하나만 꺼냈다. 그날 밤 나는 오랜만에 편히 잠들었다. 꿈을 꾸지 않았다. 아침에 일어났을 때 창밖은 맑게 개어 있었다. 비는 그쳤고 하늘은 파랗고 새들이 지저귀고 있었다. 나는 창문을 열었다. 신선한 공기가 들어왔다. 좋은 아침이네. 혼자 말하며 나는 웃었다. 정말로 좋은 아침이었다. 오랜만에. 어제 그를 만난 건 우연이었다. 하지만 그 우연이 나에게 선물을 줬다. 이제는 정말 놓아줄 수 있다는 확신. 사랑했던 시간을 후회하지 않아도 된다는 안도. 그리고 앞으로도 괜찮을 거라는 믿음. 나는 부엌으로 갔다. 커피를 내리고 토스트를 굽고 작은 식탁에 앉았다. 컵은 하나, 접시도 하나. 하지만 외롭지 않았다. 우리는 다시 만나지 않을 것이다. 연락하지도 않을 것이고 찾지도 않을 것이다. 하지만 그래도 괜찮다. 어제로 충분했으니까. 사랑은 끝났지만 미움으로 끝나지 않았고 함께하진 못했지만 서로를 망가뜨리지 않았다. 그것만으로도 우리는 잘한 것이다. 나는 커피를 마시며 창밖을 봤다. 사람들이 출근길을 서두르고 아이들이 학교에 가고 세상은 평범하게 돌아가고 있었다. 그 속에서 나도 평범하게 살아갈 것이다. 이제는 안다. 사랑은 소유가 아니라 기억이라는 것을. 함께한 시간보다 함께했던 마음이 더 중요하다는 것을. 그리고 놓아주는 것도 사랑의 한 방법이라는 것을. 우리는 결혼하지 못했지만 서로를 잊지 못했다. 함께 늙지 못했지만 함께 성장했다. 그리고 그것으로 충분하다. 오늘도 나는 산다. 혼자지만 외롭지 않게. 사랑했지만 후회하지 않게. 그리고 가끔 비 오는 날이면 생각한다. 같은 빗소리를 듣고 있을까? 그리고 나처럼 우리의 그날을 떠올리고 있을까? 대답은 알 수 없다. 하지만 그래도 괜찮다. 어떤 사랑은 확인하지 않아도 알 수 있으니까. 우리는 결혼하지 못했지만 서로를 잊지 못했다. 그리고 그것만으로도 충분했다. 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다.